제가 선녀도 보고 산에 그리고 나무도 할 겸 왔는데 자, 이렇게 지금 제가 저희 하모 보일러에 쓸 나무랑 그리고 표고목 쓸 나무들을 지금 이렇게 자르고 있는데요. 이걸 옮길 때는 이렇게 지금 좀 길과 먼 거리에 있는 것들은 줄을 연결해서 뭐 내려도 되는데, 저 같은 경우에는 뭐 운동 삼아 이렇게 지금 굴리면 됩니다. 이렇게 굴리면 돼요. 이렇게 이렇게 굴리면 됩니다. 이런 식으로 굴려서 요 나무들을 지금 내릴 겁니다. 자, 현재 지금 차에 제가 싣고 있습니다. 밑에 보시면은 보이시죠? 이만큼 더 실으면 돼요. 이제 이만큼. 이게 지금 제일 또 밑둥에 있는 제일 두께 두꺼운 나무라서 한쪽으로 제가 보시면은 저쪽 바깥쪽으로 잔 가지들을 하고 이렇게 밀어 넣고요. 그리고 이쪽에다가 지금 굵은 나무를 올릴 예정입니다. 이쪽이 한편이 제일 무거운 나무들, 밑둥, 땅과 가까운 쪽의 나무들이 더 굵으니까 한쪽으로 이렇게 실었고요. 옆에는 요 가지들, 이제 뻗어나간 가지들인지 벽가지, 이렇게 한쪽으로 제가 이렇게 나무를 실었습니다. 찾으려는 선녀는 찾지 못하고요, 나무만 이렇게 한 짐 쥐고 집으로 갈 그럴 판입니다. 그래서 뭐 다음에 또 산에 가게 되면은 또 선녀를 찾을 수가 있으니까 그때 또 한번 선녀를 만날 수 있는 시간을 만들어 보도록 하겠습니다. 솔직히 뭐 산에서 선녀 만나기는 예전처럼 쉽지가 않을 것 같아요. 그래도 선녀 대신 나무를 이렇게 한 짐 뺐으니까 보람찬 하루가 된 것 같습니다. 빨리 날이 더 추워지고 이제 바람이 또 불고 땀도 식다 보니까 그래서 좀 추워지고 있으니까 저도 집으로 가도록 하겠습니다. 자, 여기서 한 번 더 말씀을 드릴 거는, 나무는 아무 때나 자기 산이 아니고 또 허가받지 않은 곳에서 이렇게 나무를 하게 되시면은 처벌을 받으시니까 꼭 허가된 곳, 그리고 본인 산에서 이렇게 소나무는 절대 하시면 안 되고요, 다른 잡목들을 나무를 하셔갖고 하모보일러에 사용을 하시면 될 것 같습니다. 자, 보시면서 궁금한 사항이 있으시면은 댓글 남겨놓으시면 제가 상세하게 설명을 해드릴 거고요. 조금이나마 도움이 되셨으면 지포농부 구독하기와 좋아요 부탁드리겠습니다. 감사합니다. 손이 후들후들 거립니다. 손이. 온몸이 막 뻐근합니다. 뻐근해.